เป็นละเดี๋ยวนี้ ไอ้เฮ้ย อุ้ย เป็นหยังอีกแล้ว โอ้ เฮา เรียกคุณสิได้ว่ะ เฮาเห็นเขาเจ้าลมกันว่า ลมเรื่องหยัง ผู้หญิงน่ะ คันแบบว่าฮอดอายุ 30 40 แล้วตายไปหั่นน่ะเนาะ เขาเจ้าสิตัดของได๋ บ่ว่าแต่ 30 40 คันบ่มีผัว บ่มีลูก มีผัว เขาตัดใส่หมด ผู้ชายเขาก็ตัดของผู้หญิงใส่ คันผู้หญิงเขาก็ตัดของผู้ชายใส่อยู่โรง อุ้ย เฮาย้าน ไอ้เขย อ่ะ ปฏิบัติย้านอีหยัง มึงก็ยังบ่ได้เป็นหยัง เอา เฮาย้าน อ่ะ ย้านหยัง บ่ซั้นหั่นน่ะ เฮาอยากขอเจ้าแม่นบ่ แบบ อยากบอก อยากขอ อยากบ้านเจ้าให้เป็นผัวเฮาเนาะ ช่วงนี้เอื้อย ก็ กูเป็นอ้ายเขย กูเป็นอ้ายเขยมึง เอ้า มึงก็ไปซอกเอาตั๋ว เบิ่งทุกคนอยู่ต่างประเทศเขาก็สนใจมึงอยู่ มึงก็บ่ซ้ำเป็นคนขี้ร้าย อ่ะ อีสอน มึงจะกูเว้าใส่มึงจักเทื่อ กูเป็นอ้ายเขย กูเป็นผัวของเอื้อยมึง เอ้า กูสิไปเป็นผัวมึงแนวใด มันเป็นผัวเฮาก็ได้ มึงนี่ ช่วงนี้เอื้อยก็บ่อยู่เด้ โอ้ย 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 เหลือมกเหลือใจเด้ มึง มันนี่แบ่งกันได้สิบ่ น้องกับเอื้อยมาแบ่งกูเป็นผัวน่ะ เป็นผัวผู้เดียวสิวะ มึงเป็นบ้าวะ มึงคิดแนวใด เอาแล้วเฮาย้านเด้ เจ้าเอื้อยมึงก็ฆ่ากูสิบ่ มึงย้านหยัง มึงย้านเขาตัดอันนั้นอันนี้